안녕하십니까. 오늘은 용인시 기흥구에 있는 우리 교회 삼성 23평형 냉난방기 시공을 하러 왔습니다. 여기는 지금 현장 입구고요. 실외기실을 제가 한번 보여드려서 천장으로 배관이 가서 실외기 쪽으로 이렇게 실외기를 좀 현재 갖다 놨습니다. 고객님이 타일을 이렇게 만들어 놓으셨는데 일단 뭐 잘 만들어 놓으셨네요. 여기가 좀 실외기실로 좀 만들어져 있고요. 배관은 천장으로 해서 이렇게 실내에서 이렇게 쪽으로 다 올 겁니다. 배관은 지금 현재 이렇게 해서 말아놨고요. 그리고 천장으로 해서 쪽으로 내려가면 될 것 같습니다. 코너 꼴 딱, 저 코너, 저기, 중심이 열었는데, 그래야지 배관이 그리 열어져. 네?
네.